인국이 사랑하는 트로트 디바 송가인 아 불의 명곡에 탁 찍으러 온 송가인이어라 사랑 그 사랑이 정말 좋아 너무너무 예쁜 소리 잘 들었습니다 앞으로도 좋은 노래 많이 들려주셨으면 좋겠어요 아니 SNS 친구인데 뭐만 하고 있으면 다음 페이지가 늘 이거예요 다른 상을 받고 있고 얼마 전에 되게 큰 상 받으셨던데요 네 또 자랑스러운 진도 인상이라고 전남에서도 전남 대표로 자랑스러운 전남 인상을 감기지 박수 한 번 드려야 돼요 진도를 대표하는 인물로 트로트 후배까지 양성을 하시는 거잖아요 우리 송가인씨가 의미가 또 다를 것 같아요 아무래도 좀 부담감이 많이 큰 것 같아요 부담이 좋은 무대 좋은 노래로만 항상 보여드리고 싶은 마음이 제일 큰 것 같아요 우리 또 전라도 참가자들을 위해서 구수하게 전라도 사투리로 응원하는 한마디 어찌든지 잘하시오잉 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 잘하시오잉